ก็กลับสวัสดีชาวสกัดทุกคนด้วยครับก็อยู่ผมแล้วครับเอกนะวันนี้พบกับการรีวิวสกินในส่วนของฮายาเตะเนาะแต่อัปเดตกิจกรรมในส่วนของชาร์ลอตก่อนนะครับก็แจกฟรีฮีโร่ใหม่นะครับชาร์ลอตนะจากค่าย SNK นะครับก็มาจากเกมซัมไรโชว์ดาวน์นะเผื่อใครสนใจก็อย่าลืมไปไอ้นี่เล่นกันได้นะเพราะผมเป็นแฟนคลับ SNK อยู่แล้วนะครับก็อย่าลืมมาล็อกอินนะของวันที่4เราจะได้75แต้มนะครับก็ล็อกอินไปเลยก็อย่าลืมมากดรับในส่วนของชาร์ลอตกันนะYou ga ni oraseo. You ga ni oraseo. ก็เท่เลยก็ในส่วนของเติมคูปองรับไอเทมก็อย่าลืมมาเติมกันนะครับแนะนำให้เติมอันนี้ของดีในส่วนของฮายาเตะนะครับมาแล้วเนาะ699ใช้บัตรส่วนลดเหลือเพียง549นะครับถ้าใครซื้อบัตรส่วนลดก็สามารถลดได้เนาะแล้วแต่วันที่10พูดใหม่ตั้งแต่วันที่4ถึงวันที่31พฤษภาคมปี67นะครับ Star Seeker เนาะไปดูท่าเปิดตัวกัน Capture operation begins now Transform อะไรมันจะหลีพ่อขนาดนั้นอย่างที่มีท่าวาร์ปเลยนะจริงๆเท่มากอย่างดีป่ะจับใจใช้สอยกันเลยดีกว่าครับI will carve out a new future with you. ก็เดี๋ยวไปดูเกมกันเลยดีกว่าเดี๋ยวไปดูNight Owl pursuing shadows. Uncontrolled desires magnified to infinity will only lead to chaos and ultimately destroy the world. ดูหลักการครับเราเคลียร์เวฟก่อนก็ได้จริงๆเราต้องไปบนนะครับไม่เป็นไรถือว่า We are not just saving our own fates but the fates of all โดนนะเข้าจัดเลยสองอะไรซูเปอร์ครีกถูกส่งออกไปแล้วคนมาShadow Ridge. เพื่อนน่าจะโดน An ally has been defeated. Precision Flying Ridge. You have defeated an enemy. Night Ridge. An enemy has been defeated. Why?Our deeds, we will still protect the ordinary happiness of everyone. Criminals have nowhere to hide. Yoru no tobari ga ori ajinzeru. Your team has destroyed a town. Nothing to their names. Kai don, Charlotte duan ka len. Tham chi? Alai? Dead camp.เอ็ดแคมป์เหรอไม่บอกไม่รู้เลยนี่ Night Owl pursuing shadows Precision flying ridge Night Ridge Otis HP เหลือน้อยแล้วกลับบ้านก่อนThe fire of justice burning in our hearts will eventually illuminate the endless darkness. พยายามทำเวฟเราไม่มีแทงครับอาจจะเล่นยากไม่ใช่อาจจะเล่นยากเลย Even if the truth flees before me, even if I am defeated, ได้เลย
I will still walk my own path. Night Owl pursuing shadows. คิดว่า uncontrolled desires magnified to infinity will only lead to chaos and ultimately destroy the world. ผมไปช่วยเพื่อนแม่ไม่เคลียร์อยู่Even if no one knows our deeds, we will still protect the ordinary happiness of everyone. I'm going to cover this one. Where are you? Where are you? What? Not yet. Can't get it. Owl Shadow breaks evil. Come on, see.An enemy has been defeated. Precision flying ridge. Shut up, fool. An ally has been defeated. ระวังคุ้มไม้ด้วยรอดผมคิดว่ารอดนะรอดAn ally has been defeated. Holy dragon, Nima. An enemy has been defeated.ตามสุดเหรอ You will pay Skill ultimate ยังไม่พร้อม Night Ridge มานี่เร็วมาไหนแค่ Shadow RidgeSkill ultimate ได้เลยพร้อม Night Owl ยังจะคุมเลนนี้อยู่เดิมเพราะมันคือเลนหาเงินผมเป็นเลนที่หาเงินง่ายที่สุดละไม่งั้นไม่น่าจะได้เล่น Even if I am defeated by reality I will still walk my own path Shadow RidgeYour team has destroyed a tower. เหมือนผมเห็นต้องฝ่า Criminals have nowhere to hide. เออจ้ะทุลอง Infinite Slayer has appeared. Prepare for the final battle. This is a battle. You have defeated an enemy. But the Night Owls will overcome solitude. โอ้ต้องวาร์ปนะเดี๋ยวเราวาร์ปตรงนี้เลยก็ได้นะอยากดูท่าวาร์ปใช่ไหมท่าวาร์ปเท่มากช่วยด้วยสกิลอัลติเมทยังไม่พร้อมอะไรกันล่ะครับนั่นอะไรกับพวกคุณรวมตัว who have experienced it can truly empathize with the helplessness of the victims อารินนี่ก็ตัวละครน่าเล่นนะอ๋ออารินซับเลยตอนนี้ Calmly analyze every clue. Owl Shadow breaks evil. Ultimate. Night Ridge. Shut down. Night Owl pursuing shadow.Your team has destroyed a tower. Precision flying. ไม่น่าสไลด์เร็วเลยว่ะ You have been defeated. Night Ridge. Infinite Slayer has been defeated. An ally has been defeated. Legendary. You have defeated an enemy. Shut down.Your tower has been destroyed. Shadow Ridge. Justice is already shattered. Sin has flooded everything. My mind and thoughts are clearer and more precise.
อาจจะเล่นยากไปนิดนึงแต่ก็จะพยายามโอเคได้ดีแล้วแม่งห้าวจัดได้เลยตุนหน่อยไม่เป็นไรเดี๋ยวผมว่าตรงนี้ก็ได้จะได้เห็นกันถ้าวาร์ปค่อนข้างสวยนะแนะนำเลยเติมได้ค่อนข้างดีนานๆทีจะเชียร์ฮายาเตะเพราะฮายาเตะผมไม่มีสกินที่มีทาวาร์ปสักเชือกกินเลยผมไม่ได้เติมเลสลำนะครับเสียดายเงินก็เลยไม่เติมNight Owl pursuing shadows. Even if no one knows our deeds, we will still protect the ordinary happiness of everyone. An enemy has been defeated. An ally has been defeated. ตลอดผมมันเด้งเข้าไปในนั้นเหรอเมื่อกี้Double kill. จริงเจ๋วน่าจะอยู่เลสฝั่งข้ามมันน่ารำคาญกันนะไอ้นั่นอะ Uncontrolled desires magnified to infinity will only lead to chaos and ultimately destroy the world. โอ้ยบทพูดยาวอย่างกันนะเนี่ยแต่เสียงมันควรจะหลับเลย Clarity is mine. บอกดิสไปไหนYour team has destroyed a tower. My mind and thoughts are clearer and more precise. Your team has destroyed a tower. Oh, รอเรียกผม An enemy has been defeated. หลังแล้วกันนะรอเรียกผมโชว์แล้ว This is a battle.Destined to be lonely, but the night owls will overcome solitude. Night owl, an enemy has been defeated. Precision flying ridge. Enemy ultimate. Night ridge.An enemy has been defeated. Eternal night tonight. ระวังดักสเลเยอร์ให้ทีได้เลย Your tower has been destroyed.จบไม่ได้เข้าเลย Night Owl pursuing shadow You will pay เดี๋ยวเราเปลี่ยนของกับวีรวบตัวมันจะโดนลาดไหมเนี่ยดูทรงแล้วน่าจะเหมี่ยงโดนลาดรวบตัวได้เลยว่าแล้วHas been defeated. Mission over. ตั้งนานไม่มาตั้งนานเชี่ยอย่างเศร้าไม่ต้องใช้ก็ได้มั้งบัว Even if the truth flees before me, even if I am defeated by reality, I will still walk my own path.Been defeated. Calmly analyze every clue, and the criminals will naturally appear before you. An ally has been defeated. Shadow Ray. เย็นๆเราชนะได้นะ มันแพ้นะ เอาอะไรมาชนะล่ะ ป้อมเลนกลางของเราถูกโจมตีYour tower has been destroyed. Oh, that was another uncontrolled desire. An enemy has been defeated. Will only lead to chaos
but ultimately destroyed. Night Owl pursuing shadows. ดีหน้าตานี้มีเดเมนชั่น2สกินโทรศัพท์จะระเบิด Shadow Ridge. Enemy ultimate. Night Owl pursuing shadows. ดีสุดนะอยากรู้ว่าเขาจะโดดมาไหมสรุปเขาโดดมาจริงขอโทษด้วยใจเย็นๆเราชนะได้นะสิ่งกัง We are not just saving our own fates but the fates of all ผมจะตีปกติหิวเลือดนั้นสะเพนเบามากYou have been defeated. Enemy onslaught. An ally has been defeated. เรายังมีรอเลี้ยวอยู่ได้เลยเราเลี้ยวเราลำเร็วอยู่ครับเราเลี้ยวเราแรงมากที่สุดแล้วตัวแบกของเรานั่นเองนะเล่นยากครับตอนนี้ซับเป็นอิลูเมียเหนื่อยหน่อยป้อมในของเราถูกโจมตีระวังดาวสเลเยอร์ให้ทีYour tower has been destroyed ระวังดาวสเลเยอร์ให้ทีTonight Tonightต้องเปลี่ยนของนี่รอบนี้เล่นเสียนะทุกคนสวยข้อดีของมีอิลูเมียครับแต่ได้เลยพร้อมรถถังยิงแรงมาก Calmly analyze every clue and the criminals will not be An enemy has been defeated ผมคิดว่าเขาน่าจะสับEven if no one knows our deedsWe will still protect the ordinary happiness of everyone. ฟ้าเรายังไม่เกิดได้เลย Uncontrolled desire. ระวังพุ่มไม้ด้วยได้เลย To infinity will only lead to chaos and ultimately destroy. ได้เลยแรงนะแรงนะเราจะทำอะไรอะไรแล้วฟิกเกอร์แล้วด้วยแรงเลยAn enemy has been defeated. An ally has been defeated. Double kill. ท่าวับ Your team has destroyed a tower. Over. Artis. Triple kill. ไม่อยากจะเชื่อ Face. สวยมากวับกัน3คนเลยอุปนิสัยท็อกซิกนะจะดูท่าวาร์ปนะครับเพราะท่าวาร์ปมันดูค่อนข้างยากตัวมันเล็กครับใช่เดี๋ยวสกินต่อไปก็คงจะเป็นแก๊กนะต้องรอดูว่าเราจะเติมกันไหมอยากเก็บเหมือนกันนะแก๊กเนี่ยอยากเก็บเหมือนกันหายใจไม่ออกถึงขั้นต้องยมยาดมทุกคนโอ้เก่งผมเก่งท้องมากเลยเก่งท้องจัดเลยเอ็มพีได้แก
ลอรีโอนะครับไดเมนชั่นนะคอรินชินาไซทั้งที่นะก็ตอนนี้ยังมีในส่วนของ Dimension 2สกินเลยครับมีตัวใหม่อย่างชาร์ลอตมาด้วยนะก็ครบคันเลยเดี๋ยวชาร์ลอตเดี๋ยวเราค่อยรีวิวช่องอื่นเขาหาไอ้นั่นก็ได้แล้วเดี๋ยวค่อยรีวิวเราโอเคตามนั้นนะคร่าวๆก็ประมาณนี้นะครับไอเทมก็ประมาณนี้ผมจะเปลี่ยนในส่วนของซิลซิงเป็นอีคิปคอนะครับรองเท้าไอ้นั่นรองเท้าตีเร็วเป็นรองเท้าต้านนะมันต้องเปลี่ยนนะครับไม่งั้นน่าจะโดนใครสโลสักคนหนึ่งอะถ้าเรากด1แล้วคิไม่ทันก็มันก็คงไม่ต้านนะครับใช่ข้าวๆประมาณนี้แล้วกันก็เป็นไงบ้างในส่วนสกินชื่อว่า Star Seeker นะครับเป็นในส่วนของขึ้นพายเสกนั่นเองนะส่วนตัวผมมองว่าค่อนข้างเท่ใช้ได้เลยแล้วก็แมวตัวนั้นก็ยังนอนเหมือนเดิมใช่ค่อนข้างน่ารักกุ้งกิ้งเพราะเผื่อใครสนใจก็อย่าลืมจับจ่ายใช้สอยได้นะครับเพียง59ถ้าเราใช้คูปองส่วนลดนะถ้าผมจะไม่ผิดนะก็ช่องไลด้วยช่องกดแชร์กด Subscribe จะเป็นแรงใจคนนำคลิปให้ครับส่วนจะเป็นคลิปแต่ต่อไปนั้นก็ฝากติดตามไว้นะวันนี้ฝากไว้แค่นี้ครับสวัสดีครับแล้วเจอกันจากใครไปพูดผิดพูดใหม่อีกแล้วจากไปด้วยสรุปสเปซอาร์ตของนางนะปะเฮ้ยเด้อ